大王啊，八弟係用起厥个對命三槍啊，該細人仔性命就難保囉。 係哦。 𠊎个看法吼，摎你兩儕無共樣啊。該隻小孩童啊，該功夫𠊎看實在蠻厲害喲。哈，八弟啊，無一定打贏佢啦。嘿嘿，你看下去就知。 好，看下去。 哎喲，來囉！ 來來來來 來來！ 奇怪啊！想我老家從化，逼我外傳，仰般這隻小孩童會識我老家從化？哎呀，毋好！𠊎若係分佢戰敗，豈毋係令人恥笑？佢若係追趕前來，𠊎就抽他對命三槍。 三槍！喂，你啊，對𠊎使起對命三槍，佳哉我的祖母早就教會𠊎囉。今日你也使𠊎轉還三槍。好，好咧，好咧，莫打，莫打，莫打。哦，莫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 。啊，好嘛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 。 不由我來笑呵呵，佢三個人全上路。花槍使來一個約，三人面貌。嘿嘿，差毋多。嘿嘿嘿嘿。啊，𠊎講八弟啊，來來來來來，你遽遽去到龍村口啊，過府賠罪啊，就免擔過。 哼！欸，老壯士啊，這係吾大王向前見禮。 啊，見過大王。 毋使多禮，毋使多禮。𠊎摎你講，你這下好遽遽轉去啊，𠊎啊隨後就到。 啊，多謝大王。原來就係老身老弟呀。 嘿！ 凡兒，佢係若个阿嫂，遽去請佢回府吧。 好啦。阿嫂，請。 看得！ 啊，好咧。 好，莫打。 好咧。老身賢弟啊，𫣆還係過府來去啊！ 毋去！ 哦，也係大王講愛去啦。 哈，囉嗦啊！ 阿嫂，請。 行啊，行啊。去做麼个？ 啊，你兩儕遽遽回山去。 喲，愛回山去做啊？ 啊，兩位賢弟。準備了雞皮，手端了雞皮囉，再帶兩盒點心與水果，龍潭好酒飲愛啉到哪喲。老友三姐，準啊備好，羊羊牛牛再來帶佢囉，帶佢來。 欸，大王啊，啊？準備到恁多个東西愛做麼个？ 哎呀，當然係代𠊎俚个老伯父迎接餔娘。 欸，著著著，迎接餔娘啊！ 迎接餔娘。 啊！啊！哈哈哈哈哈！春去秋來，柳葉黃，為相五岳父，平道昌。就是母相一門望，兩眼流淚掛心腸。青春已過，鬢已霜，兒孫毋相依度時光。對父深情終難忘，漫步相思藏心房。心系重疊老兒郎，當年奉送也淒涼。見過母親。 祖母，我已回來了，可曾見過你家父親？但不知你父親何時來接為娘啊？ 孩兒未曾見過父親啊。 是為何故呢？祖母，祖父佢啊，毋認𠊎俚咧，佢還講𠊎俚係， 係麼个？ 係陽靈派來个奸細啊！佢毋單淨毋理𠊎俚，佢還喊該隻老僧，講係𠊎个阿叔下山與我交戰，老僧佢還對𠊎使起對命三槍。家在，祖母，你教會𠊎咧，若係無輒，隨意𠊎早早就無命咧。 哦，母親，該老僧就係父親在世所生个子兒啊。 老，你！ 這下老僧就在府外，但不知母親愛見佢無？ 這，請佢進入吧。 老范，請若个阿叔老僧進入。 好。阿叔請。 嘿！ 阿叔請。 哼！ 孫兒，以若个叔父看座。 好，阿叔請坐。 麼儕係若叔？麼儕係若叔？麼儕係若叔？ 𠊎看你強打！ 不可無禮！老身將你父差你下山之事，照實說來。 哼！你兜就係勇陵个奸細，你兜也敢尋𠊎老門認親？今晡日，你兜騙得了大王，騙了𠊎老身，想𠊎老身乃係英雄漢，豈能摎你兜這班賊子講話？看打！ 老身，老身無言。我起初出口傷人變威風，譏笑見識佢也去用，細聽我來訴情衷。姜家神經你不明，與他結髮夫妻行，分男分女四十更，盼佢回轉南陽山。分聽你父在那講，有意喜事從天降，60有一了瓦冰霜，何來無故來認父郎？莫要目空一切變英雄，通不通將你个花槍用，回問你父，父你雖高深，正來面見啊！點个皮芙蓉。 陳府一裡出福氣，含羞帶愧我轉回。母親，𠊎剛才參大王求見啊！快快有請！有請張大王。啊，老伯姆啊，聽著啊你老人家哈來在這片哦，𠊎兜啊弟兄準備當多个禮物啊，愛來探望你老人家。 大王你客氣囉，老身受當福氣啊！ 應該个，應該个，小將啊，降落來！ 大王請。 哦，請請請請請。 大王請坐。 老伯姆，同坐，同坐。 同坐，同坐。啊，不知大王來在此地，所為何故啊？ 啊，老伯姆啊，先來借問啊，你係哪位人士啊？ 哦，老身南陽人士。 南陽哦，南陽啊，算起來係一隻好地方啊。像𠊎老丈啊，以前啊，嘛在該位啊，賣過豬肉咧。 大王，但不知今天你來在我府中，有麼个事情呢？ 啊，𠊎係，哎呀，老伯姆，係老伯父啊，喊𠊎來啊，迎接你老人家上山呢。 哦，大王啊！大王毋使將𠊎騙，佢差老身來稱凶狠，親生兒孫他不認，老人不義來已忘恩。那麼，老漢這个槍法好，一條小性命，早就死在這个手頭項囉。 求伯姆上路有慈心，咬緊牙口抱不平，若無隨𠊎上山去，喊佢跪地來求情。 多謝大王恩情重，再謝吾公來真英雄，單憑花槍不易動，愛佢老義來交鋒。老身生來性剛強，不求天地來已上蒼，大王請先回吾講，愛佢老義來對花槍。 伯姆啊，係𠊎看哦，還係和解啦。 不必相勸，老身𠊎心意已定囉。 啊，好啊！既然伯姆你主意定，𠊎回山喊佢來出兵。到時候啊，你愛打佢啊，你就加打幾下；若愛罵，你就加罵幾聲。不過，千萬槍下愛留情，愛念當初个結發親。啊？眾兄弟啊，回山！ 送大王！ 失禮啊，伯姆，告辭，告辭啊！ 心中來記錄你。做狗爬那 母親，毋好啊！祖母，不可！ 放手！放開！ 真可惱欸！老爺實在太可惱，太可惱！結髮之人怎能跑？怎能跑啊？他本人妻子老孫，等等我來。心頭惱！ 大王，該隻老伯姆在山下喊出，獨點老伯父出馬。 係啊，該仰結煞好啊？ 嘿，放心，𠊎有辦法喊佢出戰，有通行令。 在。 明日馬上命了乃是老二老伯父，全身披掛，來在此地見𠊎。 遵命，傳令啊！大王有令，老二全身披掛來見。 來也！